เจ้า จะทำลายสงฆ์ ถ้าเฮาบ่ให้บวช จะลงนรกยาวนาน ถ้าบวช ลงนรกเพียงหนึ่งกัป พุทธันดรหนึ่งเนาะ แต่พระพุทธเจ้าของเฮาไปหาพระพุทธเจ้า พระพุทธเจ้าสิอ่าน วิทย์พระพุทธเจ้าสิอ่าน แล้วก็จะขึ้นมาเป็นพระปัจเจกพระพุทธเจ้า ถ้าว่าบ่ได้บวช บ่ได้บวชหั้นนะ จะตกนรกยาวนาน เพราะว่ามีจิตผูกพันอาฆาตในพระพุทธเจ้า จั่งซั้นเนี่ยนะ การบวชเนี่ยก็ยังดี บางทีนะ การบวชนี่นะ เฮ็ดให้ตกนรกหมกไหม้ แต่ว่าก็ยังดีกว่านอกศาสนา บ่ได้เห็นพระศาสนาเลย บ่ได้กราบ บ่ได้ไหว้ พวกนั้นไปลงโลกันตนรกหลาย จั่งซั้นนะ เพราะโชคดีหลายเด้อ โชคดีหลายเนาะ อันนี้นะ เว้าเรื่องถวายดินวัดดินวา โอ้ กุฏิในวิหารเพิ่นก็หลายหลังเนาะ กุฏิน่ะพออยู่ได้ ครูบาอาจารย์เอ้ย มาอยู่นำเพิ่นเนาะ อยู่นำเพิ่นเนี่ย มาประพฤติปฏิบัติเนาะ ก็รู้สึกว่าอยู่นี่มันก็ร่มร่วงดีเนาะ บ่อนข้าน้อยอยู่มันก็แคมเซ มันก็สิอับหน่อยหนึ่ง มันก็สิยามฮ้อน มันก็สิฮ้อนหลาย อันนี้บ่ฮ้อนหลาย มันร่มร่วงดี ยามหนาวคือสิหนาวเนาะอาจารย์เนาะ โดย ยามหนาวคือสิหนาว ทางพุ้นจะเป็น จะอีกมีผู้หนึ่งนะข้าน้อย ว่า ข้าน้อยสิเฮ็ดไว้ให้พระเถระ ที่นั่นนะ ผู้หนึ่งแล้วก็ติดแม่น้ำเลยข้าน้อย แฮงได้ดินหลายๆนี่แฮงคักเด้อ พวกเฮานี่ก็เป็นอุปถากเนาะ อุปถากเนาะ การถวายดินสร้างวัดนี่ก็ได้บุญหลายเด้ ได้บุญหลายเด้เด้อนะ ได้ให้ทานเนี่ยนะ ให้ทานสัตว์เดรัจฉาน 100 โต บ่เท่าให้คนผู้หนึ่ง จั่งซี้เนี่ย เป็นลำดับเลย ให้คน 100 คน บ่เท่าผู้มีศีลห้าผู้หนึ่งเด้ ให้คนผู้มีศีลห้า 100 คน บ่เท่าผู้มีศีลแปดผู้หนึ่ง ให้คนผู้มีศีลแปด 100 คน บ่เท่าจั่วองค์หนึ่ง ให้จั่วนี่ 100 องค์ บ่เท่าให้พระองค์หนึ่งนะ พระหั้นก็พระธรรมดานี่แหละ พระมีศีลประพฤติศีลประพฤติธรรมแน่ ศีลขาดเกินแน่เนาะ อันนี้เอิ้นว่า ให้จั่ว 100 องค์ บ่เท่าให้พระองค์หนึ่ง ให้พระ 100 องค์บัดนี้ ให้พระ 100 องค์ บ่เท่าให้พระโสดาบันได้บัดนี้ ผู้ปฏิบัติธรรม ผู้เข้าถึงกระแสครั้งทำอิด เข้าถึงกระแสครั้งทำอิดนี่แนวใดเนาะ แล้วพิจารณาธรรม พิจารณาธรรม เห็นอนิจจังทุกขังอนัตตา เห็นอนิจจังทุกขังอนัตตา จนจิตเป็นอัปปนา ทบทวนแล้วทบทวนอีก ทบทวนแล้วทบทวนอีก ในกะตาหูดังลิ้นกายใจ เห็นเป็นอนิจจังทุกขังอนัตตา แล้วมันเป็นอัปปนา เป็นว่าอัปปนาก็คือ เอิ้นว่ามีกำลังเนาะ มีกำลังเนาะ กำลังก็จะฮู้ด้วยตนเอง มันมีกำลัง มันก็ตัดกิเลสไปครั้งหนึ่ง เอิ้นว่าโสดาบัน ให้ทานพระธรรมดานี่นะ 100 องค์ บ่เท่าให้โสดาบันองค์หนึ่ง ให้ทานพระโสดาบัน 100 องค์ บ่เท่าพระสกทาคามีองค์หนึ่ง พระสกทาคามีนี่ผู้ตัดกิเลสเป็นครั้งที่สอง ครั้งที่สองเนาะ คือพิจารณาเห็นทุกสิ่งทุกอย่างเป็นอนิจจังทุกขังอนัตตาเนาะ แล้วทบทวนแล้วทบทวนอีก อนิจจังทุกขังอนัตตา อนิจจังทุกขังอนัตตา ทุกสิ่งทุกอย่าง จนจิตเป็นอัปปนา เมื่อเป็นอัปปนาแล้วตัดกิเลสไปครั้งที่สอง เอิ้นว่าสกทาคามีนะ ให้โสดาบัน 100 เทื่อ 100 องค์ บ่เท่าให้พระสกทาคามีเทื่อหนึ่ง ให้พระสกทาคามี 100 เทื่อเนี่ย 100 เทื่อ บ่เท่าให้พระอนาคามีเทื่อหนึ่ง พระอนาคามีเป็นอริยบุคคลชั้นที่สามเนาะ ชั้นที่สามเฮ็ดจั่งใด พิจารณาคือกัน เบิ่งลักษณะ คืออนิจจังทุกขังอนัตตา ทบทวนแล้วทบทวนอีก ทบทวนแล้วทบทวนอีก จนจิตเกิดอัปปนา แล้วก็ตัดกิเลสไปเป็นครั้งที่สาม เอิ้นว่าสกทาคามี บัดนี้ให้พระอนาคามีนี่ 100 ครั้ง บัดนี้บ่เท่าให้พระอรหันต์ อรหันต์นี่แม่นพระอริยบุคคลชั้นที่สี่เนาะ คือจิตที่เกิดขึ้นเนาะ พิจารณาเป็นอนิจจังทุกขังอนัตตา อนิจจังทุกขังอนัตตา ทบทวนแล้วทบทวนอีก ทบทวนแล้วทบทวนอีก จนจิตนี่เกิดอัปปนาสมาธิ เป็นอัปปนา เพราะว่ามาเพ่งอนิจจังทุกขังอนัตตาเนี่ยนะ เพ่งเนาะ เมื่อนั้นจิตเป็นสมาธิแล้วก็ตัดกิเลสไปครั้งที่สี่ เอิ้นว่าเป็นพระอรหันต์ ให้พระสกทาคามี 100 เทื่อ ให้พระอนาคามี 100 เทื่อ บ่เท่าให้พระอรหันต์ ให้พระอรหันต์ 100 เทื่อ บัดนี้บ่เท่าให้พระปัจเจกพุทธเจ้าเทื่อหนึ่ง เฮาบ่ได้พระปัจเจกพุทธเจ้าเด้ บัดนี้ให้พระปัจเจกพุทธเจ้า 100 เทื่อ บ่เท่าให้พระพุทธเจ้าเทื่อหนึ่ง ให้พระพุทธเจ้า 100 เทื่อ บ่เท่าให้พระสงฆ์มีพระพุทธเจ้าเป็นประมุข 100 ทื่อหนึ่งเนาะ ให้พระเจ้าพระสงฆ์ มีพระพุทธเจ้าเป็นประมุข 100 เทื่อบ่ท้อ สร้างได้วัดหนึ่ง สร้างได้วัด ผู้ได้ออกทุนออกทรัพย์นี่ สร้างวัดสร้างวาได้บุญหลายเนาะ บัดนี้สร้างวัดได้ 100 วัดเนาะ สร้างวัดได้ 100 วัด บ่ท้อมีศีลห้าศีลแปดนี่ได้ นั่งภาวนานี่ได้ นั่งภาวนานี่ครั้งหนึ่งเนาะ มีศีลห้า มีศีลแปด มีพุทธานุสติ ธัมมานุสติ 100 ครั้ง บ่ท้อเจริญเมตตาครั้งหนึ่ง เจริญเมตตา 100 ครั้ง มีศีลห้า มีศีลแปดนะ แล้วก็เจริญเมตตา 100 ครั้ง บ่ท้อเห็นความบ่เที่ยงแท้แน่นอนของสังขารเทื่อหนึ่งเด้อ อันนี้นี่มีแต่ในพุทธศาสนาเนาะ การเจริญเมตตานี่ เรียกว่ามรรคมีองค์แปด มีแต่ในพุทธศาสนา ในนอกศาสนาบ่มีเนาะ เฮ็ดบุญในพุทธศาสนาเฮาก็ได้บุญหลาย จั่งเด้อ เอา อาจารย์ก็อนุโมทนานำหมดทุกองค์ทุกรูปเนาะ ที่ได้มาบวช มาบวชเหลืองเป็นพระเณร มาบวชขาวเป็นแม่ขาวแม่ชี ได้อุปถัมภ์พระศาสนา ถ้าบ่มีผู้อุปถัมภ์ เฮาก็อยู่บ่ได้เด้อ แม่ขาวแม่ชี พ่อขาวพ่อเฮ ถ้าบ่มีผู้อุปถัมภ์ พวกครูบาอาจารย์ก็อยู่บ่ได้ นั่นก็ต้องไปบ่อนที่เพิ่นอุปถัมภ์ ไปอยู่บางบ่อน บ่มีแม่ออกแม่ตนมาอุปถัมภ์ค้ำชู ก็อยู่บ่ได้ ก็ไปนะ ไปจั่งซั้นนะ จั่งซั้นก็อนุโมทนานำทุกคนทุกรูปทุกนามเด้อ